코골이는 몸이 숨을 쉬기 위해 싸우는 소리입니다. 그냥 넘기면 안 됩니다. 코골이는 수면 무호흡을 동반합니다. 자는 동안 숨이 멈췄다가 다시 트이는 걸 반복. 뇌와 심장이 산소를 부족하게 받는 상태가 됩니다. 자고도 피곤하고 두통이 생기고 기억력도 떨어집니다. 심장과 뇌 건강에도 영향을 줍니다. 수면 무호흡은 고혈압, 부정맥, 심장병, 뇌졸중 위험을 높입니다. 특히 노인에게는 치명적일 수 있습니다. 코골이가 심하고 자주 깬다면 꼭 병원 검사를 받아보세요. 개선 방법. 체중 조절, 금주, 베개 높이와 자세 조정으로 개선 가능합니다. 심한 경우엔 병원 검사로 원인을 확인하고 양압기 치료나 맞춤형 기구로 개선이 가능합니다. 코를 고는 게 아니라 몸이 구조 요청을 보내고 있는 겁니다. 주변의 소중한 분들께도 이 정보를 전해주세요. 구독과 좋아요 누르시면 매일 건강 정보 놓치지 않으실 거예요.